བཀྲ་ཤིས་བདེ་ལེགས། 시청자་여러분, 안녕하십니까? 티베트와 달라이라마, 티베트 중앙종회에 대한 주간 뉴스를 시작하겠습니다. 미국 바이든 대통령이 티베트 법안에 서명했습니다. 중국에서 한 티베트 사립학교를 폐쇄 명령 내렸습니다. 대통령이 라다크 티베트 정착지 방문을 마치고 미국으로 출발했습니다. 교육부 장관이 일본 대학에서 시 학습에 대한 강연했습니다. 보안부 장관이 니마라모가 말한 진실이라는 책을 출간했습니다. 호주 티베트 사무소가 시진핑 이후의 중 티베트 관계 세미나를 개최했습니다. 타이완 티베트 사무소가 중도 접근 정책에 대한 인식 캠페인을 진행했습니다. 7월 12일 조 바이든 미국 대통령이 티베트 중국 분쟁 해결 촉진법에 서명했습니다. 이 법안은 티베트와 중국 간의 오랜 갈등 해결을 촉진하기 위한 것입니다. Resolve Tibet Act로 알려진 이 법안은 조건 없이 중화인민공화국 정부와 달라이라마, 그의 대표자 또는 티베트 공동체의 민주적으로 선출된 지도자 간의 대화를 촉진하려는 목표를 가지고 있습니다. 이 법안은 티베트가 고대로부터 중국의 일부였다는 중화인민공화국과 중국 공산당의 주장이 역사적으로 부정확하다고 주장합니다. 또한 미국의 공공외교 이니셔티브가 티베트와 관련된 허위 정보를 적극 차단해야 한다고 명시하고 있습니다. 지난 3월 제65회 티베트 봉기 기념일을 맞아 의회에서 티베트인들에 대한 지지를 재확인하는 결의안이 도입되었습니다. 하원 후원자는 짐 맥거번 의원과 마이클 맥콜 의원이었으며 야당의 다수 의원들이 공동 후원자로 참여했습니다. 이 법안은 2002년 티베트 정책법, 2019년 티베트 정책 및 지원법, 2018년 티베트 상호 접근법과 같은 미국의 티베트 정책을 재강화합니다. 대통령 편파 재랭은 미국 대통령, 미국 의회, 그리고 이 법안을 도입, 촉진, 번역하는 데 관여한 미국 국민들의 감사를 표했습니다. Not accepting China's propaganda or China's assertion that Tibet has been part of China since ancient times, which the United States does not recognize and His Holiness has also not recognized. So this particular provision talks about countering China's false information or false narrative on Tibetan history, on its people, institutions, and His Holiness the Dalai Lama. And the last part of this act also talks about the territory of Tibet, which does not restrict only to Tibet Autonomous Region, which is being defined by China as Tibet, and they have now renamed as Xizang. But the law says that not only Tibet Autonomous Region, but regions outside Tibet Autonomous Region, like Qinghai Province, Sichuan Province, and also in Gansu and Yunnan, are part of Tibet. 중앙 티베트 행정부가 주도하에 미국 국민과 정부에 감사의 뜻을 전하기 위해 다양한 티베트 정착지에서 행사가 조직되었습니다. We shall overcome someday. Oh, deep in my heart, I do believe we shall overcome someday. We shall overcome. We shall overcome. 지난주 중국 정부는 티베트 골록의 직메 겔첸 민족기술학교가 폐쇄 명령을 내렸습니다. 정보 및 국제관계부의 인권 데스크에 따르면 칭하이성 지방 정부는 18세 이하의 승려나 수녀를 확인하기 위한 수색과 신문을 실시했고 발견 시 심각한 처벌을 받을 것이라고 위협했습니다. 스노우랜드 협회가 운영하는 이 학교의 폐쇄는 티베트 언어, 정체성, 문화, 종교 보존을 종식시키기 위한 것으로 보입니다. 공산당 비서와 관리들의 압력으로 인한 학교 폐쇄 음모가 여러 해 동안 있었습니다. 시릭 놀부링 학교 학생 그룹은 티베트 국기의 보석과 사자 문양 사용함으로써 소송을 당했습니다. 이전에는 학교 설립자 직미 겔첸의 뇌물 혐의로 잘못 기소되었으나 6월 28일 심리에 무죄로 밝혀졌습니다. 폐교식은 7월 8일 110명의 학생과 직원들이 참석한 졸업식과 함께 열렸습니다. 이 학교는 1994년 직미 겔첸에 의해 마천현 인민정부와 골록 인민정부의 지원을 받아 설립되었습니다. 대통령 펜파 촤링은 라다크 티베트 종착지를 공식 방문했습니다. 이번 주 대통령은 인도 티베트 국경과 가장 가까운 유목 티베트 종착지인 창탕, 뇨마, 숨도, 가숑, 고율, 한레 유목 지역을 방문하여 주거지와 프로젝트 사이트, 티베트 어린이 마을 학교를 둘러보고 학생과 교사를 만났습니다. 대통령은 연설에서 제16대 가샥의 정책과 행정적 노력, 성과를 이야기하며 티베트 중국 갈등 해결을 위한 세계 정치 변화를 주의 깊게 살피고 있음을 언급했습니다. 숨도 종착지를 방문 후 닥랑 근처 사메 티베트 주민의 겨울 주거지를 방문했습니다. 또한 소남랭 종착지에 12개 티베트 캠프를 방문하여 프로젝트를 감독하고 주민들의 걱정을 해결했습니다. 레에서는 라다크의 부총독 비디 미스라, 라다크 힐 개발위원회의 다시 겔첸 등 만나 티베트 주민의 복지 향상을 요청했습니다. 대통령은 달라이라마 승하의 무릎 회복 소식을 전하고 티베트 해결 법안에 대한 설명을 했습니다. 소남랭 커뮤니티 홀에서 최근 입법 발전의 중요성을 강조했고, 레 라다크를 방문 후 대통령은 미국으로 출국했습니다. 교육부 장관 달람 돌마 장관은 라이타쿠 대학과 치바 공과대학을 방문했습니다. 이 두 대학에서 장관은 티베트 교육 시스템과 시학습의 개념과 발전을 논의하여 그것이 학생과 교수진에게 중요하다고 이유를 설명했습니다. 달람 돌마 장관은 레이타쿠 대학의 히로에케 모토카 회장과 치바 공과대학의 세토쿠미 오사무 회장에게 티베트 학생을 교육하는 데 지속적인 도움을 준 것에 대해 감사를 표했습니다. 7월 12일 중국 구금 중 사망한 툴쿠 덴첸 델렉의 9주기를 맞아 티베트 도서관 홀에서 니마 라모가 말한 진실이라는 책을 출간했습니다. 이 행사에는 보안부 장관 돌마 자리, 티베트 중앙도서관의 관장 게시 락둘, 툴쿠 덴첸 델렉 린포체 서비스 위원회의 책임자인 게시 체링 돌지, 저자 돌지 린첸이 참석했습니다. 자리 돌마 장관은 중앙 티베트 행정부를 대표하여 툴쿠 덴첸 델렉을 포함한 모든 애국 인사들에게 감사를 전했습니다. 캔버라 티베트 사무소는 중국 민주동맹과 협력하여 7월 10일 시드니 대학교에서 시진핑 이후의 중 티베트 관계 세미나를 개최했습니다. 저명한 연구원, 활동가, 중국 전문가들이 참석해 시진핑의 정책이 중 티베트 관계에 미치는 영향과 문화적 학살 등을 논의했습니다. 개회사에 갈마 생기 대표는 시진핑의 동화 정책으로 티베트를 보안화하고 중국화하려는 정책을 밝혔습니다. 갤로 박사는 시진핑의 한족 중심 민족주의 정책에 대한 통찰을 공유했고, 대만 티베트 사무소 대표 겔상 겐세는 중앙 티베트 행정부의 정도적 접근 정책을 설명했습니다. 대만 티베트 사무소는 비정부 기관과 협력하여 7월 9일 대만에서 티베트 공동체와 대만 인민 대상으로 중도 접근 정책에 대한 인식 제고 행사를 개최했습니다. དགེ་བཤེས་བློ་བཟང་ཆོས་འཕེལ་중도 쪽 접근 정책 위원회 글로벌 티베트 인민 운동 회장은 정책의 진화와 대해 간략히 설명했습니다. 이 행사는 오프라인과 온라인으로 진행되어 6,000명 이상의 청중이 참석했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.